নবী আলাইহিস সালামর ঘরত একদিন মেহমান অইয়ে, মেহমান ইবা ইহুদি। কি মেহমান? হানা ফিনা যা আছিল ঘরত, ইতে বেয়াগ্গিন খাই ফেলাইয়ে। আইজো মুসলমান ন অয় দে ইতে হইদ্দে, হতন ফরে রাদিয়াল্লাহু তাআলা আনহু হোয়া ফরিবো, আঁই এক্কেত্তুন হই আইদ্দে, আইজো মুসলমান ন অয়। ঘটনা হইদ্দে, এত্তে ন অয় দে। হানা ফিনা যিন দিয়ে বলে বেগ্গিন খাইয়ে। উজুরত্তে বিছান যিয়ান ভালা আছে ইয়ান তারে বিছাই দিয়ে। অতিরিক্ত হানা খাইয়ে তো, এডে বেরেক ফেলি গিয়ে, হদে সামালি ন ফারে, ফুরা বিছান শেষ গরি দিয়ে। জরুরত সাইজ্জে দেরি, বাথরুম সাইজ্জে। হডে? বিছানত। শেষ রাইতে ডর গল্লো, এহন মুসিবতত ফইল্লাম, মোহাম্মদর হানা বেগ্গিন খাইলাম, বিছানানও শেষ গইল্লাম, ইতারা আইয়েরে দেইলে তো আঁর ফিডত দোয়াইন্না ওয়াইন্না গরি ফেলাইবো। শঅরে শঅরে বলে ধাইয়ে। ধাইবার সমত তার এক্কান তলোয়ার আছিল, জাতীয় সম্পদ তারার, তলোয়ারগান ফেলাই গিয়ে গই। বউত দূরে যঅনর ফরে তলোয়ারর হতা মনত উইট্টে। আবার হয় দে এতিক্কিন গইল্লাম, আঁরে ন ঠেয়াইবো না মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামে লত ফাইলে? আবার হয় দে যাই চাই না, আগে যেন ধাই, দরকার অইলে আবার ধাইয়ুম দেরি। বউত দূরত্তুন আইয়ির বলে খেয়াল গরি গরি, হনো উজুরে আবার আক্রমণ গরের নি ডরার। আল্লাহ! বউত দূরত্তুন আইয়ির, ডরে ডরে আইয়ির। যত হাছে আইয়ির বরে আল্লার হাবিবর আওয়াজ শুনা যার। যত হাছে আইয়ির আল্লার হাবিবর আওয়াজ শুনা যার। আওয়াজ ন বুঝের, ফরে দেহের দে আওয়াজ বুঝের। আল্লার হাবিবে হদ্দে, আঁর উগ্গা মেহমান এডে রাখিলাম। সুবহানাল্লাহ। আঁর মেহমানে হষ্ট ফাইয়ে, ও আঁর সাহাবায়ে কেরাম অল, তোঁয়ারা আঁর মেহমানর খবর কা ন লঅ? আঁর মেহমানে তো হষ্ট ফাইয়ে, তোঁয়ারা আঁর মেহমানর খবর কা ন লঅ? এর ফরে আল্লার হাবিব বলে নিজর হাতে হাছারাগিন বলে ধুই ধুইয়েরে সাফ গরের এবং সাহাবা অলর লয় একটু গরম গরম ব্যবহার গরের। ওই আল্লার বন্দা আইয়েরে আশ্চর্য অই গেল গই, ইবা কেন হতা ইয়া, ইবা পেগাম্বর ন অইলে হন পেগাম্বর অইবো? আল্লার হাবিবর হাতত হাত দিয়েরে কলমা ফরের, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। হযরত শেখ মদনী রহমতুল্লাহ আলাইহি ট্রেনত গরি বলে সফর গরের। ট্রেনর সফর হিন্দুস্তান যারা গেইয়্যুন চিকিৎসা টিকিৎসার লাই হইত ফারিবেন, ইন বউত লম্বা লম্বা সফর। চলে দে ইলেকট্রিক দি, বিজলির মতো। ট্রেনর সফর গরের, এডে ডিব্বেত হযরত মাদানী রহমতুল্লাহ আলাইহি যিবা উইট্টে, এডে আর উগ্গা জেন্টেলম্যান উইট্টে। জেন্টেলম্যান বুঝো না বা? এব্বেরে সাব এরি, ফুরা সাব। এন্দু। বেচারাত্তে জরুরত অইয়ে বাথরুমত যন, গেইয়ে এডে ট্রেনর বাথরুমত। এডে ভিতরে যাইয়েরে দেহেদ্দে যেডে আর ঠেং রাখিবো, আর তো ন রাখে, ঠেং রাখে, এডেও নষ্ট গরি আইস্যে যিবা আগে গেইয়ে ইবা। মানুষ ইবা আইয়েরে বলে সিডত বই এন গালাগালি গরের, দেহন হনে নষ্ট গইজ্জে, ইবা কি দরজা খুলি গইজ্জে ন বা, হনে হইত ফারে না কেনে গইজ্জে। মাইর ফায়ার, তুই হয় দে ন জানিলে হাম ইন গরর কা, এডে ঘর লই উস্কা এই সেই গরের। হযরত মাদানী রহমতুল্লাহ আলাইহি বলে বেগ্গিন উনি রইয়ে। যেত্তে এক্কানা নিজর মিক্কা অইয়ে তার চিল্লে চিল্লি। হযরত শেখ মদনী রহমতুল্লাহ আলাইহি যাই, আল্লাহ, কেনগরি গরে হয়নে হইম আল্লায় না জানে। হেডে ভুতুর ঘর লই বাথরুম ইয়ানরে ডলি ডলি ধুইয়ে। হনে? হযরত মাদানী রহমতুল্লাহ আলাইহি, শেখুল আরব ওয়াল আজম, শেখুল আরব ওয়াল আজম, আওলাদে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ভালা মতে ধুই ধাইয়েরে, টন ন ফাইবানি চেয়ারত অদে অদে সিডত আই বইস্যি। কিছুক্ষণ ফরে বলে জেন্টেলম্যান ইবারে হদ্দে, অনে হইতা লাইগ্গুন দে বাথরুমত বউত হাছারা, আঁই তো দেইদ্দি ফরিষ্কার এনে। বেচারার ফেশার তো আছে, উর মিক্কেত্তুন ন ফারের দে, ন অয় দে, এইবারত বলে তাড়াতাড়ি দুঁরি ঘর লই দেহের দে এব্বেরে ফরিষ্কার, ইবারে বাড়ির গানত্তুনও বেশি। জরুরত সারের নি, হেডে বই বই চিন্তা গরের, এই হাম ইন হদে ইবা গইজ্জে দে না। ইবা হন মানুষ অইল? আল্লাহ, জরুরত সারি আইয়েরে বলে হযরত শেখ মাদানী রহমতুল্লাহ আলাইহিত্তে ফুছার গরের দে, "आप कौन है?" অনে হন, অনর নাম কি? হযরতে বলে উত্তর দের, "लोग मुझे हुसैन अहमद कहता है, আঁরে তো মাইনষে হোসাইন আহমদ হিসাবে চিনে। অ বাজি, নাম যেত্তে হইয়্যি, এন্দু বেডায় টঅর ফাই ফেলাইয়্যি, অ বুক, ইবা অইবা না? তই বলে হঅদ্দে, এন্দুয়ে হঅদ্দে উজুররে, آپ کو لوگ شیخ العرب والعجم بھی کہتے ہیں۔ হযরত মদনী ফরমাদ্দে, ہاں، یہ بھی کہتے ہیں۔ বুঝাইতাম চাইলাম, আল্লাহর হাবিবর হাদিসে পাকত এই হতা প্রমাণিত আছে। মুসলমান বাথরুম খাসারা সাফ গইজ্জে। হযরত শেখ মদনী রহমতুল্লাহ আলাইহি সফরর মইধ্যে, ট্রেনর মইধ্যে ফইজ্জন্ত এই খাসারা গইজ্জে দে, এই সমস্ত জিনিস অল সাফ গইজ্জে দে, অ বাজি, প্রমাণ আছে। الحمد لله الذي لولا لطفه ما اهتدينا ولولا فضله ما تصدقنا ولا صلينا ولا صمنا ولا ضحينا. ونشهد أن لا إله إلا الله ونشهد أن محمدا عبده ورسوله، محمدا عبده ورسوله الذي أنزلت به السكينة علينا، عليه أنفسنا وأهلينا فدينا، عليه أنفسنا وأهلينا فدينا، ولولاه ما عرفنا الحق ولا درينا. صلى الله تعالى عليه وعلى آله وأصحابه الذي شهدوا بدرا وحنينا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. وقال رسول الله صلى الله عليه وسلم: من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه، ومن قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه، ومن قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه. صدق الله مولانا العظيم وصدق رسوله النبي الأمي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. আঁরা বেগ্গুনে দরুদ শরীফ ফরি। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى وعلى آل إبراهيم إنك حميد مجيد. روز نومیدی چون آید، روز نومیدی چون آید، آشنا دشمن شود. غم جدا، شادی جدا، دولت جدا، دشمن شود. رو به سوی خر که آرم، رو بگرداند ز من. بخت چون گردد ز او بر من خوبا دشمن شود. هر که پیش از وقت درمان خواه درد دل شود، گر حکیمش بوعلی باشد دوا دشمن شود. بلبل از شاگردیم شد، بلبل از شاگردیم شد، همنشین گل به باغ. در محبت کاملم، پروانه هم شاگردم است. بلبل از گل بگذرد گر، در چمن بیند مرا. بلبل از گل بگذرد گر، در چمن بیند مرا. بت‌پرستی کی کند گر، برهمن بیند مرا. گرچه من لیلی لباسم، همچو مجنو در هواست. سر به صحرا می‌زنم، لیکن حیا زنجیر پاست. مریض عشقم و ترسم، مریض عشقم و ترسم، طبیب ار نبض من گیرد، که از سوز جگر آتش، که از سوز جگر آتش به دست خویشتن گیرد. আঁরার হাটহাজারী থানার অন্তর্গত পূর্ব শিকারপুর ইসলামী পাঠাগারের উদ্যোগে 43তম তাফসিরুল কোরআন মাহফিল। মাহফিলর সম্মানিত সভাপতি, উপস্থিত হজরাতে ওলামায়ে কেরাম, দ্বীন দরদি মুসলমান মুরব্বি ভাই বন্ধু ছোড ভাইঅল, বিশেষ গরি চতুর্পার্শ্বর এলাকার পর্দানশীতা মা বইনঅল। এই জাগাত এই পাঠাগারর উদ্যোগে 43 বছর অইতে মাহফিল অই আইয়্যের। এলাকার আল্লার বন্দাঅল, মুরব্বিঅল এই মাহফিলর আয়োজন গরি আইয়্যের। এই মাহফিল গরইন্যে 43 বছর অইতে বাঁচি থাইলে আল্লাহ পাকে তারার হায়াত লম্বা গরি দঅক, বেরাইম্মা অইলে শেফা দঅক, আরাইম্মা অইলে আরামে রাহক। এন্তেকাল অই গেলে আল্লাহ পাকে তানার কবররে জন্নতর টুকরা বানাই দঅক। আঁই সংক্ষিপ্ত খুতবা এবং দরুদে পাকর মাঝখানে বরকতল্লাই কোরআনে পাকর উগ্গা আয়াতে কারিমা, মৌসুমুল্লয় সম্পর্কীয় আল্লার হাবিবর রমজান সম্পর্কে উগ্গা হাদিস শরীফ। আর হদুগ্গুন ফার্সি শেয়ার ফইজ্জি, উগ্গা মাইয়াফোয়ায় বানাইয়্যে দে। উগ্গা মাইয়াফোয়ায় বানাইয়্যে দে ফার্সি শেয়ার। এহন তো ফার্সির লয় কিলাকিলি চলের, মাইরফিট চলের। ন ফারের দে ইবারে একেবারে অলদা হালত ফেলাই দিতো ফার্সি। আরো বক্তৃতা মারে, হয় দে ফার্সির কি দরকার? হতা দর অই যাগই, ন হই ন ফারি। তুঁই ফার্সি ন বুঝিলে দরকার হইয়েরে লাভফান কি? ফার্সির দরহার অদ্দে বুঝিলে না, ন উদ্দো বুঝিলে তুঁই ফার্সি কিল্লাই লাগের হইতে, লাগের হইতো কিল্লাই, লাগাইতো কিল্লাই, লাগাইবো কেনে? অইত্যন্ত জরুরি ভাষা ফার্সি ভাষা। বড় বড় কিতাব অলর শরাহ আছে ফার্সিত, তুঁই ন বুঝিলে গরিবে কি, হঅ চাই? মেশকাত শরীফর ফথম শরাহ আল্লামা আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহি আলাইহি মেশকাত শরীফর শরাহ লেইক্কে দে হাশিয়াতুল লুমাত ফার্সি। হত বড় গুরুত্বপূর্ণ শরাহ মেশকাত শরীফর। হত গুরুত্বপূর্ণ আলোচনা গইজ্জে হজরতে। দুনিয়া বাছা মুহাদ্দিস, দেশ বাছা ন। আল্লামা আব্দুল হক মুহাদ্দিস দেহলভী রহমতুল্লাহি আলাইহি। আইচ্ছা যাক, দিন দিন যত ইক্কা উজু আইয়ের, কেয়ামতর হাজো উজু আগরগিনর সমালোচনা, আগরগিনর সমালোচনা। আঁই ইবার নাম রাক্কি দি গাই হাই গাই ডঁর, গাই ফেলেডি ফেট ডঁর। ন বুঝন হতা? বড় অলর অবদান ছাড়া, বড় অলর মেহনত ছাড়া, বড় অলর কোরবানি ছাড়া আঁর হন্নানরে আঁই দুনিয়ার মইধ্যে টিকাইত ফাইত্তাম, হঅন না চাই এক্কানা। হত কোরবানি আল্লাহর হাবিবর জবানা অইতে লই, আল্লাহর হাবিব স্বয়ং জেহাদর ময়দানত, আল্লাহর হাবিব স্বয়ং বদরর ময়দানত, ওহুদর ময়দানত, খন্দকর ময়দানত, তায়েফর ময়দানত, সম্পূর্ণ বড় বড় জেহাদ অলত আল্লাহর হাবিব বড় বড় জেহাদ অলত আল্লাহর হাবিব নিজে স্বয়ং শরিক। আর সাহাবায়ে কেরাম অল বউরে রারি বানাই, ফোয়ারে এতিম বানাই, গেইয়ে গই দুনিয়াত্তুন। মুতা, জঙ্গে মুতা 8 হিজরিত অইয়ে। আল্লাহর হাবিবর তিনজন সাহাবা বড় বড় শহীদ অইয়ে। প্রথম কমান্ডার তিনজন আছিল। হযরতে আব্দুল্লাহ বিন রওয়াহা, হযরতে জাফর, জাফর ইবে হযরতে আলী কাররামাল্লাহু ওয়াজহার বড় ভাই, 10 বছরর বড়। হযরতে ত্বহা, আবু তালেবর ছেলে, আলীত্তুন 10 বছরর বড়। হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহু ফরমার, আঁই জঙ্গে মুতাত হযরতে জাফর শহীদ অনর ফরে তান শরীলত তলোয়ারর দাগ এবং তীরর দাগ গন্নি দি 50-র মতো অইবো, বেগ্গুন সাম্মদি, ফিছদি উগ্গুয়া নাই। বেগ্গুন সাম্মদি মানি কি হদ্দে? ফিট ন দে দেরি। যুদ্ধর ময়দানত কি ন দে? ফিট ন দে। 50-র মতো দাগ। হযরতে আনাসে ফরমার, আঁই নিজে গন্নি, হযরত জাফরর মাথা অইতে ফা ফইয্যন্ত সাম্মদি 50 আঘাত হযরতে জাফর রাদিয়াল্লাহু তাআলা আনহুর। এডে আঁরা যুদি হনিক্কা হই, আঁরার কারিগরিও কিছু আছে, এক্কেবারে লুজ ফিটিং ন, হইতে মাথাত্তুন স্ক্রু বুদ্ধ ফরি গেইয়ে ইতের। আঁরে বিষয় দিয়ে দে বড় অলর হতা হইবাল্লাই, ন বুঝন? আঁই যিন জানি ইন ফাইক্কুম দেরি কি জুমার। এনে রোজার হতা তোরা গরি হইয়ুম। ইয়ার আগে আঁরে টাইম্মান ঠিক গরি দিলে ভালা অইবো। ন বুঝন? টাইম ঠিক গরি ন দিলে বেহোয়াইশ। আইচ্ছা যাক, ইয়ান ইতারার হোয়াইশ ইতারা গরিবো। যারা জঁরার ইতারাত হদ্দুর জঁরাইবো চিন্তা গরিবো, কেন হঅ, আরেকজনে দুয়াদুয়ি গরি লাভ কি? হযরতে জাফর রাদিয়াল্লাহু তাআলা আনহু, আব্দুল্লাহ বিন রওয়াহা, হযরতে যায়েদ রদিয়াল্লাহু তাআলা আনহু। আল্লাহর হাবিব তিনজনর নাম লইয়্যে, ফথম কমান্ডার তুঁই তাইবা, তারফরে তুঁই তাইবা, তারফরে তুঁই তাইবা। হুজুরর হাদিসর ইশারায় বুঝা যাদ্দে তিনোজন শহীদ অইবো। এরফরে ফরমাদ্দে, যদি তিনোজন শহীদ অই যঅ, সাম্মাসাম্মি হতা, উনর ইমান হদ্দুর উল্লা বাজি। হুজুরে ইবারে হদ্দে, তুঁই শহীদ অইলে তলোয়ার ইবা লইবো, ইন হইল্লা হতা? হুজুরর এ হতা ভুতর ইশারা আছে, বেগ্গুন শহীদ অইবো। তুঁই শহীদ অইলে তলোয়ার ইবা লইবো, ইবা শহীদ অইলে ইবা লইবো, ইবা শহীদ অইলে ফরামর্শ গরি উগ্গুয়ারে ঠিক গইজ্জো। 8 হিজরির মইধ্যে জঙ্গে মুতা, যে তিনজনর নাম আল্লাহর হাবিবে লইয়্যে, একজনর একজন তিনোজন শহীদ অই গেইয়্যে। বাকি সাহাবায়ে কেরাম অলে ফরামর্শ লই হযরতে খালেদ বিন ওয়ালিদ রদিয়াল্লাহু তাআলা আনহুরে হাতর মইধ্যে ঝান্ডা দিয়ে যুদ্ধর কমান্ডার বানাইয়্যে। হযরতে খালেদ বিন ওয়ালিদ এই যুদ্ধর মইধ্যে মুসলমান অল জয় অইয়্যে। এক্কত্তুন চঅন না, আঁরার হাছে ইসলাম আইবাল্লাই মার হোলত বই বই ন আইয়্যে, মার হোলত বই বই এরে ইসলাম ধর্ম ন আইয়্যে, বউত কোরবানির ফরে ইসলাম ধর্ম আইস্যে দে। আঁত্তে হনো ফাত্তর হঅন ন ফরে, গদার বাড়ি হঅন ন ফরে, ওরে দর গরি উগ্গুয়া গাইলত হঅন ন ফরে, ইসলাম ধর্ম আঁই ফইজ্জন্ত আইবাল্লাই আঁরার মুরুব্বি অলে হত কোরবানি দিয়্যে, হত মেহনত গইজ্জে। শেখুল আরব ওয়াল আজম আল্লামা শেখ সৈয়দ হোসেন আহমদ মাদানী রহমতুল্লাহ আলাই, যিবার লগে আঁরার মুরুব্বি অলর লয় সিলসিলার সম্পর্ক, আঁর দুনিয়া আখেরত দোনো জাহানর মুরুব্বি, জামিয়া ইসলামিয়া, জামিয়া আহলিয়া দারুল উলুম হাটহাজারী মাদ্রাসার সফল মুহতামিম শেখুল ইসলাম আল্লামা শাহ আহমদ শফি রহমতুল্লাহ আলাইহির পীর সাব, যার হাছে বাইত অইয়্যে, যারে খেলাফত দিয়্যে, ইতিহাসর কিতাবত আছে, যে সমত আল্লামা শাহ আহমদ শফি রহমতুল্লাহ আলাইহিরে শেখুল আরব ওয়াল আজম আল্লামা শাহ সৈয়দ হোসেন আহমদ মাদানী রহমতুল্লাহ আলাইহি খেলাফত দিয়্যে, ওই সমত বলে আহমদ শফি সাবর বালামতে দাড়িও ন উডে। ওই জমানাত বহু কিয়ায় শেকায়ত গইজ্জে, হযরত শেখ মাদানী রহমতুল্লাহ আলাই গুরা ফোয়া উগ্গুয়ারে খেলাফত দি ফেলার, ছোড ফোয়া উগ্গুয়ারে খেলাফত দি ফেলার। হযরতে শেখ মাদানী রহমতুল্লাহ আলাইহি ফরমাদ্দে, ফোয়া ইবা ছোড বুঝিত ফাইল্লাম, কিন্তু আঁই তো দেইদ্দে ইবার ফিছে লক্ষ লক্ষ মানুষ অক্কল আঁডের। হযরত মাদানী রহমতুল্লাহ আলাইহি উত্তর দিয়্যে, আঁই তো দেইদ্দে ফোয়া ইবার ফিছে লক্ষ লক্ষ মানুষ দেহা যার, লক্ষ লক্ষ মানুষ দেহা যার। শেষ ফইজ্জন্ত শেখুল আরব ওয়াল আজম আল্লামা শাহ সৈয়দ হোসেন আহমদ মাদানী রহমতুল্লাহ আলাইহির কারামত 13 ইংরেজির মইধ্যে শাপলা চত্বরর প্রকাশ ন অয় না? হযরত মাদানী রহমতুল্লাহ আলাই আল্লাহর হাবিবর রওজায়ে পাকর ডাগদি বই বই 14 বছর হাদিস ফরাইয়্যে। হডে বই বই? আল্লাহর হাবিবর রওজায়ে পাকর ডাগদি বই বই। 14 হঅর, কিয়ায় হঅদ্দে 18 বছর হঅর। 14 অইতে 18 বছর হযরতে শেখ মাদানী রহমতুল্লাহ আলাই আল্লাহর হাবিবর রওজায়ে পাকর ডাগে বই বই হাদিস শরীফ ফরাইয়্যে, চাইরো মজহাবর আলোচনা গরি। এডে তো কেবল হানফি মজহাব ন, কেবল মালিকি ন, কেবল শাফি ন, কেবল হাম্বলি ন। মজহাব চারগুয়া বড় বড়, মজহাব এগুন মারা ফরিবো। মজহাব ন মানন মানি ফার্মেসিত যাইয়েরে ফাতাইজ্জে ওষুধ হঅন। তুঁই যদি মজহাব ন মানো, মসালা তো বেগ্গিন আছে, ওষুধ দোয়ানত তো ওষুধ বউত ডইল্যা আছে। তুঁই এক্কত্তুন কি ওষুধ খাইত ফারিবা না, না ডাক্তরর প্রেসক্রিপশন লাইবো হঅ না? ডাক্তরর প্রেসক্রিপশন ছাড়া, ডাক্তরর স্লিপ ছাড়া যেন ওষুধ খা ন যায়, শরীয়তর মসালা হনো ইমামর অধীনে অন ছাড়া মানন ন যায়। হাদিস শরীফর মইধ্যে ইমামর ফিছে কেরাত ফরনর হতাও আছে, ন ফরনর হতাও আছে। তো হইল্লা গরিবা, দোনোয়ান গরিবা দে না, মাতো না? হন্নান গরিবা, হনে এক ইমামর ফাশ লোয়া ফরিবো। ইমামও অনর ডইল্যা, আঁর ডইল্যা, রইত্যে সইত্যে মুখ গুল্লে শোনাইয়ে ন। اتباع ابوحنیفہ کی سنت زندہ میں ہے، اتباع ابوحنیفہ کی سنت زندہ میں ہے، شافعی ہوتا ہے وہ گھر سے نکل جانے کے بعد، انگلی جب شل ہو جائے مالکی ہوتا ہے وہ، انگلی جب شل ہو جائے مالکی ہوتا ہے وہ، حنبلی ہوتا ہے کوڑے پیٹھ پر کھانے کے بعد، حنبلی ہوتا ہے کوڑے پیٹھ پر کھانے کے بعد، اتباع ابوحنیفہ کی سنت زندہ میں ہے۔ হযরত ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি জেলখানাত এন্তেকাল অইয়ে, কিয়ার আলর গরুর গোস ন মারে, কিয়ার আলর গরুর গোস ন মারে, কিয়ার বিজা আইলুত ফারা ন দে। মুসলমান বল, হুজুর এত নির্যাতন কিল্লাই অইয়ে দে? এক্কান দোষ আছিল, ইয়ান অইলদে বড় অইয়ে, যে যত বড় অইয়ে, তার ফরীক্ষা তত দড় অইয়ে, যিবা যত ডঁর অইবো, ইবার ফরীক্ষা তত কঠিন অইবো। হাদিসে পাকত আছে, আল্লাহর হাবিবে বয়ান দিয়ে, যত পয়গম্বর দুনিয়াত আইস্যে, বেগ্গুন নির্যাতিত, জুলুম অত্যাচারর শিকার অইয়ে। আল্লাহর হাবিবে ফরমার, যেতিক্কিন মুসিবত আঁই মুহাম্মদুর রাসূলুল্লাহর উঅরে আইস্যে, এতিক্কিন মুসিবত হনো পয়গম্বরর উঅরে ন আইয়ে। হন না, ইবার উছিলায় বেগ্গিন বানাইয়ে, ইবারে কা এত বড় নির্যাতিত, জুলুম অত্যাচারর শিকার অন ফইজ্জে? উত্তর এক্কান, বড় অইয়ে, যে যত বড় তার ফরীক্ষা তত দড়। اتباع ابوحنیفہ کی سنت زندہ میں ہے، شافعی ہوتا ہے وہ گھر سے نکل جانے کے بعد۔ হযরত ইমাম শাফি রহমতুল্লাহ আলাইহিত্তে মাতৃভূমি ত্যাগ গরা ফইজ্জে। মাতৃভূমি ত্যাগ গরন ইমাম শাফি সাবর তরিকা ন, মাতৃভূমি ত্যাগ গরন আখিরি জমানার পয়গম্বর মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত। ডক্টর ইকবালে হঅর, نظارۂ دیرینہ زمانے کو دکھا دے، نظارۂ دیرینہ زمانے کو دکھا دے، اے مصطفوی خاک میں اس بت کو ملا دے۔ ہے ترکِ وطن سنتِ محبوبِ الٰہی، ہے ترکِ وطن سنتِ محبوبِ الٰہی، دے تو بھی نبوت کی صداقت پہ گواہی۔ মাতৃভূমি ত্যাগ গরন আল্লাহর মাহবুব পয়গম্বর মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত। যদি প্রয়োজন অদ্দে অয়, ও আল্লাহর বান্দা বান্দি জানি রাইবা, প্রয়োজনে অনত্তু মাতৃভূমি ছাড়ি দেয়া ফরিবো। এ হতাল্লাই তো বদরর যুদ্ধর মইধ্যে 24 জন নেতা, head of the department, কাফের অলর যুদ্ধর ময়দানর মইধ্যে মারি ফেলাইয়ে মুসলমান অলে। শুধু মাইজ্জে দে ইয়ান তো ন, যেদিন যুদ্ধ অইবো ইয়ার আগর দিনে আল্লাহর হাবিব জাগা ইয়ান আইট্টি, হযরত ওমর উয়ারে আছিল। আল্লাহর হাবিবে ফরমাদ্দে, ইয়ত আবু জাহিল্লে মরিবো, ইয়ত উতবাইয়ে মরিবো, ইয়ত শাইবাইয়ে মরিবো, ইয়ত উমাইয়া বিন খলফ মরিবো। হযরত ওমরে ফরমাদ্দে, যুদ্ধর ফরদি দে, হুজুরে যিয়ত হইয়ে, এই বলদ উন এই জাগাত মইজ্জে দে, 1 ইঞ্চি ইক্কাও ন যায়, উইক্কাও ন যায়। সিরতে মুস্তফা নামী এক কিতাব আছে, শেখুত তফসির আল্লামা ইদ্রিস কান্দলভী রহমতুল্লাহ আলাইহির অত্যন্ত গুরুত্বপূর্ণ কিতাব। আঁই বছরর শেষদি মেশকাতর ফোয়া অলরে জিম্মেদারি দি দি, এই রমজানর মইধ্যে সিরতুল মুস্তফা কিনি রমজানত মোতালেয়া গরি ফেলাইবা, দওরায়ে হাদিসর ফন্না অদ্দক সোজা অই যাইবো গই। সিরতুল মুস্তফা নামী কিতাবত ঘটনা আছে। আল্লাহর হাবিব হনো যুদ্ধর মইধ্যে গেলে যদি জিতি জয় অইতো, ওই জাগাত আরো 3 দিন থাইকতো, অবস্থান গইত্তো। বদরর যুদ্ধত মুসলমান অলর জয় অইয়ে, কাফের অলর ক্ষয় অইয়ে। হুজুর ওই জাগাত আরো 3 দিন আছিল। এডে বদরর যুদ্ধর মইধ্যে তো 70 জন কাফের মারি ফেলাইয়ে, জাহান্নামত গলাই দিয়ে। এডে 24 জন নেতা আছিল, head of the department আছিল। বদর উগ্গা মাইনষর নাম। ইবে জাগার মইধ্যে যুদ্ধ অইয়ে, তাল্লাই জাগা ইয়ানরে বদরর যুদ্ধ হয়। বদর ইবে, বদরি ইবে ইতিহাস ঘটাইয়ে। এই বদরর যুদ্ধর মইধ্যে যারা শরিক অইয়ে, ইমামে বুখারী রহমতুল্লাহ আলাই কিতাবুল মাগাজি, 16 ফারার শুরুত্তুন 12 বাব, 12 বাব কায়েম গইজ্জে, তরজুমাতুল বাব, 12 বাবর মইধ্যে বদরি অলর আলোচনা গইজ্জে। আসহাবে বদরিয়িন যারার নাম এডে উল্লেখ অইয়ে, এই 16 ফারাত এক হাদিসত বেগ্গুনর নাম জিকির গরি দিয়ে। ইতারার নামরে তেলাওয়াত গরি যদি হনিকায় আল্লার হাছে দোয়া গরে, আল্লাহ পাকে তান দোয়া ইয়ান কবুল গরে। আল্লার মইধ্যে মুজাহিদুন এন দামি অই গিয়ে দে। ইতারার শানত আল্লাহ তাআলায় কোরআনর আয়াত নাজিল গইজ্জে, "اعملوا ما شئتم قد غفرت لكم، اعملوا ما شئتم قد غفرت لكم।" তোঁয়ারা যেন মনে হয় এন গরো গই, তোঁয়ারারে মাফ গরি দিই। হনে হদ্দে? আমা কোরআনত অইলে হনে হইবো দে? আল্লায় হদ্দে। আসহাবে বদরিয়িন। এত প্রশংসা কিল্লাই? মাত্র 313 জন। বদরর মুজাহিদ হজন? 313 জন। ইতারাত্তে হাতিয়ার কি আছিল? হইতারন নি? আষ্টুয়ান তলোয়ার। আষ্টুয়ান, 70গো উট, দুয়ো ঘোড়া, ছউয়ো লোয়ার জেরা, লোয়ার হোত্তা। মানুষ অইয়ে 313 জন, লোয়ার হোত্তা হউয়ো? ছউয়ো। তলোয়ার হোয়ান? আষ্টুয়ান। তলোয়ার এক্কান দি কি দুইজনে মারিত ফারে না? মাতন না বা। یہ 70 اونٹ، دو گھوڑے، چھ زرہیں، آٹھ شمشیریں۔ یہ 70 اونٹ، دو گھوڑے، چھ زرہیں، آٹھ شمشیریں، پلٹنے کو آئے تھے دنیا کے سارے تقدیریں۔ 70গো উট, দুয়ো ঘোড়া, ছউয়ো লোয়ার জেরা, আষ্টুয়ান তলোয়ার দি 313 জন মুসলমানে ফুরা দুনিয়ার ফরিস্থিতিরে ফাল্টাই দিয়ে। কিসের বলে? ইমানর বলে। এডে যে 24 জন head of the department, উন বেগ্গুনর বলে, এডে বদর উগ্গো ফোঁচা কুয়ো আছে, কুয়ো, কুয়ো। আঁরা কুয়ো চিনি নে? আর বদ্দারে এন্দি ধরিয়েরে কে আনন না, ইবে ফঁত্তন্দি ঠর ফাইবো না বা। আর উগ্গো মুরব্বি আছিল, এত্তুন আল্লায় নিয়ে গই। অনরা হইত ফারন না হনে হইবো, ভালা গরি ফারন না, লারি সারি দিয়েরি। হযরত মাওলানা ফয়েজ, আঁই নামও জানি বাবা, ন হইদ্দি। হযরত মাওলানা ফয়েজ আহমদ সাব রহমতুল্লাহ আলাইহি। এহন আর দুয়ো আছে, আঁর বদ্দা মতন সাব হুজুর, আঁর বদ্দা হাফেজ আবুল কালাম সাব, মুদ্দা জিল্লুহুম। এডে 24 নেতা যুন আছিল, উন বেগ্গুনরে ইয়ত গাইজ্জে। হডে? কুঁয়োত। গাঁরা ন অইবো, কুঁয়ো। এডে গাঁরন ন ফরত তো, ফেলাইলে তো যারগই মিক্কে, এডে কি গাঁত গরন ফরন না, গাঁত তো তৈয়্যার আছে। হইল্যা ফেলাই ঠল ফাইয়্যন ন বা। এডে অনরা অনুষ্ঠান গরন দে, ফারমর কুরা আনন দে, বস্তা ভরি, সিএনজিত্তুন তেপ্পের গরি ফেলন দে, এইল্যা ফেলাই দে। উন 30-40 কুরাত্তুনও ওজন ন অইবো না, আল্লায় দিলে 2-3 মনর দর অইবো, তেপ্পে তেপ্পের ফারাই দে। আবু জেহেল বাজি গর কেশুয়া দি যাগই, ইতার নাম লইলে, ইতা তো এডে আছে। তেপ্পে তেপ্পের গরি ফেলাই দে বেগ্গুনরে। ফেলাই মেডি জাম গরি দি মুখ। আল্লার হাবিব 3 দিন ফইয্যন্ত ওই জাগাত অবস্থান গইজ্জন। 3 দিনর দিন বলে সাহাবায়ে কেরাম অলরে হয় দে, এলা সামান জোগাড় গরো। সামান তো বউত গিয়ে। হুজুর আগে দোয়া গইজ্জে, আল্লারে, আঁর সাহাবায়ে কেরাম অলত্তে, অনর বন্দা অলত্তে হাইল্যা ঠেং তারার সোয়ারির ব্যবস্থা গরি দিবা। অই গিয়ে। ব্যবস্থা অই গিয়ে। ইতারার ফেট হাইল্যা হানার ব্যবস্থা গরি দিবেন। হাফর সফর নাই, হাফরর ব্যবস্থা গরি দিবেন। বদরর যুদ্ধর মইধ্যে মোটামুটি এক কিসিমে লাইন অই গেইয়ে, হাম অই গেইয়ে। ইতারা বেগ্গুনরে সাহাবায়ে কেরাম অলরে আল্লার হাবিবে ফরমাদ্দে, চলো, উট ঘোড়া যিন আছে, ইন বেগ্গিন ফস্তুত গইজ্যি, ইনর মইধ্যে সোয়ার অইয়্যে, রওয়ানা অইয়্যে। সাহাবায়ে কেরাম অলরে ন হয়, হুজুর হডে যাইবেন, হইক্কে যাইবো না, যাইবো গই কেনে হইয়ুম, এডে কি যিয়ান ইয়ান ফুছার গরিত ফারে না। রওয়ানা অইয়্যে বলে, যাইয়েরে খাড়াইয়্যে দে কুয়া ইবার ফারত। কুয়া ইবার ফারত থিয়াই আল্লার হাবিবে বলে, بتاؤ غار والو آج تو تم کو ایک ہی آیا، بتاؤ غار والو آج تو تم کو ایک ہی آیا، وعید حق کا وفا تم نے پایا یا نہیں پایا؟ کہ اے عتبہ، کہ اے ابو جہل، اے شوکت کے متوالو، جو تم پر عہد تھا اللہ کا ان پر تم نظر ڈالو۔ কি কি হইয়্যে? نبی کی قوم تھے تم لوگ، لیکن کس قدر بد تھے۔ তোঁয়ারা নবীর বংশধর আছিলা, যারগইর মইধ্যে নম্বর 1 আছিলা। نبی کی قوم تھے تم لوگ، لیکن کس قدر بد تھے، کہ از آغاز تا انجام میں شیطاں کی مؤید تھے۔ জীবনর শুরু অইতে শেষ ফইয্যন্ত শতানর ফরামর্শ লইয়েরে চল্লিলা। কি কি গইজ্যো? কি গইজ্যো তোঁয়ারা? نکالا تم نے گھر سے مجھ کو اوروں نے اقامت دی۔ আঁর মাতৃভূমি মক্কার জবিন, তোঁয়ারার দেশত্তে আঁই, আঁর দেশত্তে তোঁয়ারা। আঁরে মক্কার জবিনত্তুন বাইর গরি দিয়ো। মদিনার মানুষ অলর লয় আঁর লয় হনো রক্তর সম্পর্ক ন আছিল, আত্মীয়তার সম্পর্ক ন আছিল, ইতারা আঁরে থাইবার জাগা দিয়্যে। نکالا تم نے گھر سے مجھ کو اوروں نے اقامت دی، اٹھے تم قتل غارت کو مگر اوروں نے نصرت کی۔ রাইত দিন 24 ঘন্টা তোঁয়ারা হানাহানি মারামারি কুঁদাকুঁদি গইজ্যিলা আঁর লয়, আঁরে মদিনার মানুষ অলে সাহাইয্য গইজ্যে। হন্না উন বেগ্গুন নবীর বংশধর আছিল। نبی کی قوم تھے تم لوگ، ইয়ান হইতাম চাইলাম দে। نبی کی قوم تھے تم لوگ، لیکن کس قدر بد تھے، کہ از آغاز تا انجام شیطاں کی مؤید تھے۔ نکالا تم نے گھر سے مجھ کو اوروں نے اقامت دی، اٹھے تم قتل غارت کو مگر اوروں نے نصرت کی۔ ہوئی حائل تمہیں راہِ فلاحِ آدمیت میں۔ এহন তোঁয়ারা কামিয়াব অইবাল্লাই, সফল কাম অইবাল্লাই, মাঝখানে তো এগিন গরিয়েরে তোঁয়ারা পার্টিশন দি ফেলাইয়্যো, এহন তো আর তোঁয়ারা কামিয়াব অইবার, সফল কাম অইবার হনো রাস্তা দেহা ন যার, আর হডে দেহা যাইবো, মরি কাট্ট অই গেইয়্যে। মাতন, আল্লার হাবিব এই দিন লই হত মেহনত গইজ্যন, হত হষ্ট গইজ্যন, সাহাবায়ে কেরাম অলে হত মেহনত গইজ্যে, হত হষ্ট গইজ্যে। আইয়ুন, হযরত শেখ মাদানী রহমতুল্লাহ আলাই দারুল উলুম দেওবন্দ মাদ্রাসাত 32 বছর বুখারী শরীফ আর তিরমিজি শরীফ ফরাইয়্যে। হ বছর? আঁরার দেশর মুরুব্বি অল বেগ্গুনে হযরতর হাছে বুখারী শরীফ ফইজ্যে, অনরা যুন দেইক্কোন। ফটিয়ার হাজী সাব হুজুর, গাজী সাব হুজুর, কদিম সাব হুজুর, জদিদ সাব হুজুর, কদিম সাব হুজুরে ফইজ্যে দে শাহ সাব হুজুরর হাছে, হাটহাজারীর লাগাতার চাইরজন শেখুল হাদিস বুখারী শরীফ ফরাইয়্যে, তারা চাইরোজনে বুখারী শরীফ ফইজ্যে দে হযরত মদনীর হাছে। 1 লম্বর আব্দুল কয়ুম সাব, 2 লম্বর আল্লামা শাহ আব্দুল আজিজ সাব, 3 নম্বর মাওলানা মুফতি আহমদুল হক সাব, 4 নম্বর শেখুল ইসলাম আল্লামা শাহ আহমদ শফি সাব। এই চাইরোজনে হাটহাজারী মাদ্রাসাত লাগাতার 60 বছরর উদ্দি বুখারী শরীফ ফরাইয়্যে, কিন্তু চাইরোজনে বুখারী শরীফ ফইজ্যে দে হার হাছে? হযরতে শেখ মাদানী রহমতুল্লাহ আলাইহির হাছে। হত কোরবানি দিয়্যে হযরত শেখ মাদানী রহমতুল্লাহ আলাইহি। হযরত শেখ মাদানী রহমতুল্লাহ আলাই ভারতর জবিনর মইধ্যে ফতোয়া দিয়ে এক বিষয় লইয়েরে, এই হিন্দুস্তান সরকারর অধীনে চাকরি গরন নাজায়েজ, জায়েজ অইতো ন। ফতোয়া দি ফেলাইয়ে হযরত মাদানী রহমতুল্লাহ আলাই, বাফর বেটা। ওয়ারেন্ট জারি অই গেইয়ে হযরতর নামে, হযরতরে অ্যারেস্ট গইজ্জে, এডে লুয়ানি টুয়ানি নাই। মুসলমান জেলত লই গেইয়ে গই। শেখুল আরব ওয়াল আজম হযরতে শেখ মাদানী রহমতুল্লাহ আলাইরে জেলর মইধ্যে নিয়ে এহন হাকিমর বিচার অইয়ে, এনে ওয়াঁরে ওয়াঁরে কি বিচার অয় না যেত্তে অয় এরি। বিচারর কাঠগড়াত খাড়া গরাইয়ে, আরো বিভিন্ন ডইল্যা আসামি আছে। হযরত মাদানী হাঁদর মইধ্যে কফনর খঅল লইয়েরে উপস্থিত আছে। বিচারকে ফুছার গরেদ্দে, হুসাইন আহমদ কৌন হ্যায়? হযরত মাদানী রহমতুল্লাহ আলাইহি ফরমাদ্দে, মাই হুঁ, আঁই হুসাইন আহমদ। আসামিরে ফুছার গরেদ্দে, বিচারকে হাকিমে ফুছার গরেদ্দে, অনে এইল্যা এক্কান হতা হইয়ন না? হযরত মাদানী রহমতুল্লাহ আলাইহি ফরমাদ্দে, হই, এহনো হইর, যতদিন বাঁচি থাইক্কুম ততদিন হঅনত থাইক্কুম। হডে হদ্দে? ডর বে হয়দিন নাই। ডরাই মানি উগ্গুয়ারে ডরাই দে, আর কেয়ারে ন ডরাই তারা। বিচারকে ফুছার গরেদ্দে, অনে হডে? হদ্দে, হাকিম সাবর সামনে। তো অনে এই ঢঙর হতা হইতে লাইগ্গুন দে, অনর বিচার হইল্যা অইত্তারে? হদ্দে, আঁর বিচার ইন তো হলমর মাথাত। অনে মনে হইলে আঁরে বিনে কসুর হাজির খালাস দিত ফারিবেন, আঁই আঁডি বারি যাইয়ুম গই। অনত্তে মনে হইলে আঁরে জেলত দিত ফারিবেন 2-4-10 মিনিট, আর 2-4-10 দিন, 10 বছর। আবার মনে হইলে যাবজ্জীবন দিত ফারিবেন। অনর কলম দি মনে হইলে আঁরে ফাঁসিত দি ফেলাইত ফারিবেন। কিন্তু যুদি ফাঁসিত দি ফেলন, এই সময়র মইধ্যে আঁই এন্তেকাল অই যাইয়ুম, শহীদ অই যাইয়ুম, আঁত্তে কফন লাইবো, অনরার সরকারর কফন দিয়েরে আঁরে কফন দিন ন ফারিবেন, আঁই কফনর হঅর আন্নি, এগিন আঁর কফনর হঅর, এগিন দি আঁরে কফন দিবেন। এহন বিচারকর ফিলার ঘর চমকি গেইয়ে, হন মুসিবতত ফেইল্লাম, কি বিচার গইত্তাম। এতাঁর উদ্দে আরো ন আছে না, যারা আছে বলি তারাত্তে ফুছার গরেদ্দে, এহন ইবার এই অবস্থা, ইবারে আঁই কি দিত ফারি, উরুত্তু ন ডরাইস্যে, বিনা কসুর ছাড়ি দঅ যক গই। উলাইকা আবাই ফাজিনি বিমিসলিহিম, উলাইকা আবাই ফাজিনি বিমিসলিহিম, ইজা জামাতনা ইয়া জরিরুল মাজামিউ। শেখুল আরব ওয়াল আজম আল্লামা শাহ সৈয়দ হোসেন আহমদ মাদানী রহমতুল্লাহ আলাই, অ বাজি উগ্গুয়ার আলোচনা গইল্যে তেডে হনো শেষ গরিত ন ফাইজ্জুম। হযরতে মাদানী রহমতুল্লাহ আলাইর সুযোগ্য খলিফা জামিয়া আহলিয়া হাটহাজারীর মোহতমিম সাব হুজুর, আল্লামা শাহ আহমদ শফি সাব, হাটহাজারীর মুফতি সাব হুজুর, আল্লামা শাহ মুফতি আহমদুল হক সাব হুজুর, নাজিরহাট হাজারীর মাদ্রাসার মুহতামিম মাওলানা হাফেজ শামসুদ্দিন সাব রহমতুল্লাহ আলাই, ফকিহুল মিল্লত আল্লামা মুফতি আব্দুর রহমান সাবর বড় ভাই বাবুনগর মাদ্রাসার শেখুল হাদিস মাওলানা ওবায়দুর রহমান সাব রহমতুল্লাহ আলাই, আঁরার ফতেপুরর উগ্গুয়া মুরব্বি আছিল আব্দুস সত্তার শাহ সাব হুজুর রহমতুল্লাহ আলাই, আঁরা ফতেপুর মাদ্রাসার মইধ্যে ইবারে দফন গইজ্জি, এক নামে পরিচয় শাহ সাব হুজুর। ঠিক আছে। হযরত মাদানী রহমতুল্লাহ আলাই সম্পর্কে আঁই মোহতমিম সাব হুজুরত্তে হাটহাজারীর বহু কিছু ফুন্নি। আসরর ফরে বইস্তাম, মগরিব ফইজ্জন্ত হুজুরে বিভিন্ন হতাবার্তা, আঁই কি ফত্তিদিন গেইয়ি নে, যেত্তে গেইয়ি এরি। হযরত মাদানী রহমতুল্লাহ আলাইর এক্কান মেহমানহানা আছিল দেওবনত, হুজুরর নিজস্ব, হানও নিজুর, ঘরও নিজুর, বেগ্গিন নিজুর। মেহমানহানার মইধ্যে রাতিয়া মানুষ থাইকতো, হিন্দুস্তানত বেশি ঠান্ডা ফরে, ঠান্ডার সমত। আবার হুজুরে গভীর রাইতে সময় ফাইলে চেক গইত্তো, মেহমান অল বেগ্গুন ভালামতে হানা ফিনা হাইয়ে নি, আরাম গরিত ফারের নি, কেতাহানি যিন দরকার হম্বল বেড ফাইয়ে নি। এক তারিখে বলে হযরত মাদানী রহমতুল্লাহ আলাই গেইয়ে মেহমান অলরে চেক গইত্তো। দেহেদ্দে এডে মেহমান অল বউত, উগ্গা মেহমানত্তে বিছান হোয়াইশ্যা নাই, শীত ফরের বেশি। হযরত মাদানী রহমতুল্লাহ আলাইহি জিম্মাদারর লয় একটু রাগ অইয়ে, কিরে ওয়া, ইবা তো হষ্টত আছে এই মানুষ। হয় দে হুজুর, আজিয়া মেহমান বেশি গিয়ে, সামান বেগ্গুনরে দি, ইবা আইস্যে দে ফরে। এতাল্লাই যা টুকটাক আছিল ইন ইবারে দি। আবার ইবা বলে এন্দু, ইবা কিয়ো ন, মুসলমানও ন, এন্দু মেহমান। হযরত মোহতম সাব হুজুরে ফরমাদ্দে, হযরত শেখ মাদানী রহমতুল্লাহ আলাই ইয়ত্তুন বলে রুমত গেইয়ে, যাইয়েরে নিজর বিছানরে দলা গরি, মাথার উত গরি আনিয়েরে বলে ইবারে বিছান ইয়ান গরি দি। আঁরার মুরব্বি অলর অনে জীবনী চন, আঁরার মুরব্বি অলর জীবনী চন, আল্লাহর হাবিবর ইনশাআল্লাহ জীবনীর হাছা হাছা যাইবো, ফুরা তো হন যাইতো ন, বেয়াদবি অইবো। আল্লাহর হাবিবর জীবনীর লয় সম্পর্ক মিলাইয়ে মিলাইয়ে। আঁই আরেক্কান ঘটনা হই, নবী আলাইহিস সালামর, আরেক্কান হইয়ুম দে হযরত মাদানী রহমতুল্লাহ আলাইর। নবী আলাইহিস সালামর ঘরত একদিন মেহমান অইয়ে, মেহমান ইবা ইহুদি। কি মেহমান? হানা ফিনা যা আছিল ঘরত, ইতে বেয়াগ্গিন খাই ফেলাইয়ে। আইজো মুসলমান ন অয় দে ইতে হইদ্দে, হতন ফরে রাদিয়াল্লাহু তাআলা আনহু হওয়া ফরিবো, আঁই এক্কেত্তুন হই আইদ্দে আইজো মুসলমান ন অয়। ঘটনা হইদ্দে এত্তে ন অয় দে। হানা ফিনা যিন দিয়ে বলে বেগ্গিন খাইয়ে। হুজুরত্তে বিছান যিয়ান ভালা আছে ইয়ান তারে বিছাই দিয়ে। অতিরিক্ত হানা খাইয়ে তো, এডে বেরেক ফেলি গিয়ে, হদে সামালি ন ফারে, ফুরা বিছান শেষ গরি দিয়ে। জরুরত সাইজ্জে দেরি, বাথরুম সাইজ্জে। হডে? বিছানত। শেষ রাইতে ডর গইল্যে, হন মুসিবতত ফইল্লাম, মোহাম্মদর হানা বেগ্গিন খাইলাম, বিছানানও শেষ গইল্লাম, ইতারা আইয়েরে দেইলে তো আঁর ফিডত দোয়াইন্না ওয়াইন্না গরি ফেলাইবো। শঅরে শঅরে বলে ধাইয়ে। ধাইবার সমত তার এক্কান তলোয়ার আছিল, জাতীয় সম্পদ তারার, তলোয়ারগান ফেলাই গিয়ে গই। বউত দূরে যঅনর ফরে তলোয়ারর হতা মনত উইট্যে। আবার হয় দে এতিক্কিন গইল্লাম, আঁরে ন ঠেয়াইবো না মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামে লত ফাইলে। আবার হয় দে যাই চাই না, আগে যেন ধাই, দরকার অইলে আবার ধাইয়ুম দেরি। বউত দূরত্তুন আইয়ের বলে খেয়াল গরি গরি, হনো হুজুরে আবার আক্রমণ গরের নি ডরার। আল্লাহ! বউত দূরত্তুন আইয়ের, ডরে ডরে আইয়ের। যত হাছে আইয়ের বরে আল্লাহর হাবিবর আওয়াজ শুনা যার। যত হাছে আইয়ের আল্লাহর হাবিবর আওয়াজ শুনা যার। আওয়াজ ন বুঝের, ফরে দেহেদ্দে আওয়াজ বুঝের। আল্লাহর হাবিবে হদ্দে, আঁর উগ্গা মেহমান এডে রাখিলাম। সুবহানাল্লাহ। আঁর মেহমানে হষ্ট ফাইয়ে, ও আঁর সাহাবায়ে কেরাম অল, তোঁয়ারা আঁর মেহমানর খবরখান লও। আঁর মেহমানে তো হষ্ট ফাইয়ে, তোঁয়ারা আঁর মেহমানর খবরখান লও। এরফরে আল্লাহর হাবিব বলে নিজর হাতে হাছারাগিন বলে ধুই ধুইয়েরে সাফ গরের এবং সাহাবা অলর লয় একটু গরম গরম ব্যবহার গরের। ওই আল্লাহর বান্দা আইয়েরে আশ্চর্য অই গেল গই, ইবা কেন হতা ইয়া, ইবা পেগাম্বর ন অইলে হন পেগাম্বর অইবো? আল্লাহর হাবিবর হাতত হাত দিয়েরে কলমা ফরের, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। হযরত শেখ মদনী রহমতুল্লাহ আলাইহি ট্রেনত গরি বলে সফর গরের। ট্রেনর সফর হিন্দুস্তান যারা গেইয়্যুন চিকিৎসা টিকিৎসার লাই হইত ফারিবেন, ইন বউত লম্বা লম্বা সফর। চলে দে ইলেকট্রিক দি, বিজলির মতো। ট্রেনর সফর গরের, এডে ডিব্বেত হযরত মাদানী রহমতুল্লাহ আলাইহি যিবা উইট্যে, এডে আর উগ্গা জেন্টেলম্যান উইট্যে। জেন্টেলম্যান বুঝো না বা? এব্বেরে সাব হেরি, ফুরা সাব। এন্দু। বেচারাত্তে জরুরত অইয়ে বাথরুমত যন, গেইয়ে এডে ট্রেনর বাথরুমত। এডে ভিতরে যাইয়েরে দেহেদ্দে যেডে আত ঠেং রাখিবো, আত তো ন রাখে, ঠেং রাখে, এডে নষ্ট গরি আইস্যে যিবা আগে গেইয়ে ইবা। মানুষ ইবা আইয়েরে বলে সিটত বই এন গালাগালি গরেদ্দে, এহন হনে নষ্ট গইজ্জে, ইবা কি দরজা খুলি গইজ্জে ন বা, হনে হইত ফারে না কেনে গইজ্জে। মাইর ফায়ার। তুই হয় দে ন জানিলে হাম ইন গরর কেডে, ঘর লই উস্কা এই সেই গরের। হযরত মাদানী রহমতুল্লাহ আলাইহি বলে বেগ্গিন উনি রইয়ে। যেত্তে এক্কানা নিজর মিক্কা অইয়ে তার চিল্লা চিল্লি। হযরত শেখ মদনী রহমতুল্লাহ আলাইহি যাই, আল্লাহ, কেনগরি গরে হয়নে হইম আল্লায় না জানে। হেডে ভুতুর ঘর লই বাথরুম ইয়ানরে ডলি ডলি ধুইয়ে। হনে? হযরত মাদানী রহমতুল্লাহ আলাইহি, শেখুল আরব ওয়াল আজম। শেখুল আরব আল আজম, আওলাদে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ভালা মতে ধুই ধাইয়েরে, টন ন ফাইবানি চেয়ারত অদে অদে সিডত আই বইস্যি। কিছুক্ষণ ফরে বলে জেন্টেলম্যান ইবারে হঅদ্দে, অনে হইতা লাইগ্গুন দে বাথরুমত বউত হাসারা, আঁই তো দেইদ্দি ফরিষ্কার এনে। বেচারার ফেশার তো আছে উরমিক্কেত্তুন, ন ফারেদ্দে, ন অয় দে, এইবারত বলে তাড়াতাড়ি দুঁরি গল্লই। দেহেদ্দে এব্বেরে ফরিষ্কার, ইবারে বাড়ির গানত্তুনও বেশি। জরুরত সারের নি, হেডে বই বই চিন্তা গরের, এই হাম ইন হদে ইবে গইজ্জে দে না। ইবে হন মানুষ অইল? আল্লাহ, জরুরত সারি আইয়েরে বলে, হযরত শেখ মাদানী রহমতুল্লাহ আলাইহিত্তে ফুছার গরেদ্দে, "आप कौन है?" অনে হন, অনর নাম কি? হযরতে বলে উত্তর দের, "लोग मुझे हुसैन अहमद कहता है।" আঁরে তো মাইনষে হুসাইন আহমদ হিসাবে চিনে। অ বাজি, নাম যেত্তে হইয়্যি, এন্দু বেডায় টর ফাই ফেলাইয়্যি, অবুক ইবে অইবে না। তই বলে হঅদ্দে, এন্দুয়ে হঅদ্দে উজুররে, "आपको लोग शेखुल अरब अल अजम भी कहते हैं।" হযরত মদনী ফরমাদ্দে, "हाँ, ये भी कहते हैं।" বুঝাইতাম চাইলাম, আল্লাহর হাবিবর হাদিসে পাকত এই হতা প্রমাণিত আছে। মুসলমান, বাথরুম হাসারা সাফ গইজ্জে। হযরতে শেখ মাদানী রহমতুল্লাহ আলাই সফরর মইধ্যে, ট্রেনর মইধ্যে ফইজ্জন্ত এই হাসারা গইজ্জে দে, এই সমস্ত জিনিস অল সাফ গইজ্জে দে, অ বাজি, প্রমাণ আছে। এক আওয়াম মানুষ হযরত থানবী রহমতুল্লাহ আলাইহির হাছে বলে বাইত অইতো গিয়ে। হযরত থানবী রহমতুল্লাহ আলাইহির হাছে নিয়ম কানুন হরা। নিয়ম এত হরা ন অইলে বাজি 1000-ত্তুন বেশি কিতাব লেখিত ফারিবো না। আঁই হইদ্দিন দারুল উলুম দেওবন্দ মাদ্রাসার মুহতামিম হাকিমুল ইসলাম আল্লামা কারি তৈয়ব সাব রহমতুল্লাহ আলাই, যিবা 53 বছর দেওবন্দ মাদ্রাসার পরিচালক আছিল, ইবা হযরত থানবীর খলিফা। থানবী সাব আল্লামা কারি তৈয়ব সাবর পীর সাব, আল্লামা কারি তৈয়ব সাব রহমতুল্লাহ আলাই তান পীর সাবর প্রশংসা গরের, "मुजद्दिद थानवी की हो क्या तारीफ, मुजद्दिद थानवी की हो क्या तारीफ, के जायद अज़ हज़ार उनकी तसानीफ, शेहे अशरफ अली शेहे तरीक़त, रहे अहकाम में मीरे शरीयत, तसव्वुफ़ में मुजद्दिद ये सदी के, बिलाशक हज़रते अशरफ अली थे, तवाज़ु सादगी मर्दानगी ओहदकशी, तवाज़ु सादगी मर्दा वफ़ाकशी। तवाज़ु सादगी मर्दानगी और वफ़ाकशी, है मोहम्मद के मिशन की तुम्हारे थे तर्जुमा थी पालिसी। शरफ तुझको मिला बज़्मे दिला की बारियाँ बिका, सहाबी तो नहीं लेकिन नमूना था सहाबी का। तू मैदाने सहाफ़त में भी सबक़त ले गया सब पर, 1000 तक पहुँच जाती है तसनीफ़ात का नंबर। तवाज़ु सादगी मर्दानगी ज़ुहद वफ़ाकशी, मोहम्मद के मिशन के तर्जुमा थी तेरे पालिसी। আল্লাহু আকবার। আল্লাহর বান্দা অলে ফরমাদ্দে, হাকিমুল উম্মত আশরাফ আলী থানবী, অনর জীবনীর পরিচালনা গইল্লাম, অনর জীবনী লইয়েরে কি গইল্লাম, চিন্তা ফিকির গইল্লাম, ফইজ্জা চলা গইল্লাম, শেষ ফইজ্জন্ত বুঝিত ফাইল্লাম, অনর হাতর লিখিত কিতাব 1000-ত্তুনও বেশি। থানবীর হাছে বলে আওয়াম মানুষ উগ্গা গিয়ে দে বাইত অইবাল্লাই। মাতন না। কিল্লাই গিয়ে দে? বাইত মুরিদিন অনরা চিনন না, চিনে, চিনে। চিনে। ভালা পীর সাব ফাইলে বাইত অইবেন। ফরজ হাম ন, নিজরে লাইন গরিবাল্লাই হঅদ্দে এরি। মুসলমানি বুয়দ গর্দন নেহাদন, এনানে খুদ বদস্তে হাজত দাদন। হযরত মাদানীর হাছে গিয়ে দে মানুষ উগ্গা বাইত অইবাল্লাই। হুজুরত্তে নিয়ম কানুন বড় হরা আছিল। তিন্ন ফশ্ন গইত্তো বলে লাগাতার, লাগাতার উত্তর দেয়া ফরিবো লফে নসর মুরত্তব হিসাবে। হযরতে প্রশ্ন গইত্তো, "तुम कहाँ से आया, क्यों आया, कब आया?" হত্তুন আইস্যো, কিল্লা আইস্যো, হতে আইস্যো, প্রশ্ন দিবে আগে, উত্তর ইবা আগে দেয়া ফরিবো। নইলে খবর আছে। আওয়াম মানুষ, এতিন নিয়ম কানুন ন জানে, দুধ দি দে পীর সাব হিসাবে বাইতে বেল্লাই। আঁরার পীর সাব দেনে, ফঁতা গাঁড়ে ধরিয়েরে এনে হাইত গরি বাইত গরাই দিবো, এইল্লা ন অবা। ইনি তারার ব্যবসা ন তো। হ্যাঁ। এহন হযরত ইবারে বাইত ন গরাই বারে নেলাই দি। হযরত থানভী রহমতুল্লাহ আলাইহি তানে যখন বাইত ন গরায়, তাঁই সরাসরি রওয়ানা অইয়ে দারুল উলুম দেওবন্দ মাদ্রাসাত। ওই সময় দেওবন্দ মাদ্রাসার শেখুল আরব ওয়াল আজম, শেখুল হাদিস আল্লামা শাহ সৈয়দ হুসাইন আহমদ মাদানী রহমতুল্লাহ আলাইহি। যাইয়েরে হুজুরর লয় দেহা গইজ্জে, হয় দে হুজুর, আঁই বাইত অইতাম আইস্যি দে। হযরত মাদানী রহমতুল্লাহ আলাইহিত্তে আবার এতিন নিয়ম কানুন নাই। হনিক্কে হযরত থানভীর হাছে প্রশ্ন গইজ্জে, বিসকেন্দি উগ্গা উত্তর দি ফেলাই। হয় দে হুজুর, অনে নিয়ম কানুন মতন চলন, হোসেন আহমদ মদনী সত্য হনো নিয়ম কানুন নাই কে? হয় দে সমুদ্রর মধ্যে গরু মারা দিলেও নাফাক ন অয়। ইবা অইলদে সমুদ্র, আঁই হাডির বেং, আঁর লয় ইবার লয় কিল্লা তুলনা গরদ্দে এডে? আঁর লয় ইবার লয় কিল্লা তুলনা গরদ্দে হযরত মাদানী রহমতুল্লাহ আলাইহির লয়? আল্লাহ, একজন বলে হযরত কাসেম নানুতবী রহমতুল্লাহ আলাইহির হাছে গেইয়ে। হযরত কাসেম নানুতবী রহমতুল্লাহ আলাইহি হোত্তা উগ্গা সিলাইলে ইবারে 2-4 বছর তালি দি দি গর দিতো। হযরত রশিদ আহমদ গঙ্গোহী রহমতুল্লাহ আলাইহি হোত্তা যিবা আজিয়ে গর দিতো, হালিয়ে গর দিবার সুযোগ ন অইতো। দোনোজন সঙ্গী, দোনোজনর পীর সাব হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহি। দোনোজনর পীর সাব হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহি। হনিক্কা যাই হযরত হাজী এমদাদুল্লাহ মুহাজিরে মক্কির হাছে ফুছার গরের, হুজুর, রশিদ আহমদ অনর খলিফা, কাসেম নানুতবী অনর খলিফা। কাসেম হোত্তা উগ্গা গর দি 2-4-5 বছর গর দে। রশিদ আহমদে হোত্তা একদিন উগ্গা গর দে, দ্বিতীয় দিন গর ন দে। হুজুর, দুয়োর কি অবস্থা কা? হযরত হাজী সাব রহমতুল্লাহ আলাইহি জবাব দিয়ে, "मेरे रशीद अहमद को माशूकियत गालिब है और मेरे कासिम को आशिकियत गालिब है, दोनों कामिल है।" ইন সিয়ন সিয়ন হতা, যেদ্দুর ফারন ধরিবেন দেরি, গোস্সা ন অইয়ন আবার, এইল্লা হইর। মাশুকিয়ত এদ্দে আশেকিয়ত কেনগরি বুঝাইতাম আঁই। হযরতে রশিদ আহমদ গঙ্গোহী রহমতুল্লাহ আলাইহি হোত্তা যিবা গর দিতো বলে কয়েক দিন ন, একদিন এক দিনে শেষ। তারফর দিনে গর দিবার সুযোগ ন অইতো, হনিক্কা লই যাইতো, আর উগ্গা গর দিয়াই দিতো। আর হযরতে কাসেম নানুতবী রহমতুল্লাহ আলাইহি দারুল উলুম দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা, সকালে যাইয়েরে বলে রেল স্টেশনর মধ্যে থিয়াই থাইকতো, বছর যেত্তে নতুন শুরু অইতো, হযরতর ঘরত হানাও নাই, ফিনাও নাই, হোত্তা উগ্গা সঅত দিয়ে দে হদিন অইয়ে তালি দি, স্টেশনত যাইয়েরে থিয়াই রইয়ে, ছাত্র উগ্গা আইস্যে বলে কুলি তোয়াদ্দে, হযরত কাসেম নানুতবী রহমতুল্লাহ আলাইহি ফরমাদ্দে, "भाई, कुली मौजूद हो।" হযরতে কাসেম নানুতবী যিবা দারুল উলুম দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা, কুলির হাম গরেদ্দে দেওবন্দ মাদ্রাসার গেডত। মুসলমান, গাট্টি লইয়েরে বলে হযরতে হই দিয়ে, আঁই গাট্টি তোঁয়ারে বারত্তুন দি ফেলাইয়ুম, বারে ফইসা সব জাগাত দি ফেলাইবে, তোঁয়ার গায় তুঁই যাইবা গই, আঁর গায় আঁই যাইয়ুম গই। মুসলমান, গাট্টিও নামাই দিয়ে মাদ্রাসার গেডত, ওই ছাত্রত্তুন ফইসা লইয়েরে হুজুর আরেক সাইডে গিয়ে গই। এহন যেত্তে ভর্তি অইবার গেইয়ে, দেহেদ্দে এডে হযরতে কাসেম নানুতবী, যিবা তার কুলি গাট্টি বইয়িল, ইবা বইস্যে দে এডে ছাত্র ভর্তি গরিবার লাই, সুবহানাল্লাহ। ও মুসলমান, ছাত্র ফেরেশান অই গিয়ে গই, বুঝাই ন ফারের ঘটনা, টর ন ফার। হযরতত্তে মাফ চাইতো চার, হযরতে হদ্দে এডে মাফর হনো হাম তো নাই। আসলর মধ্যে কি জুম, তোরা তালেবে এলম অল আবি, তোরারে ফেরেশতা অলে ফাক বিছাই দিবো। ওরে তোরার গাট্টি বই, টুকটাক ফইসা হামাইলাম, বিসকাদি তোরার খেদমত গরিয়েরে নেজাত ফানি চাইদ্দি। أولئك آبائي فاجعني بمثلهم، أولئك آبائي فاجعني بمثلهم، إذا جمعتنا يا جرير المجامع। হযরত থানবীর হাছে গেইয়ে দে বাইত অইবার লাই, আওয়াম মানুষ, সাধারণ মানুষ। হযরত থানবী বায়াত ন গরায় তারে, তাঁই গেইয়ে গই সরাসরি দেওবনত হযরত শেখ মাদানী রহমতুল্লাহ আলাইহির দরবারত। হযরত মাদানী সঅরে যাইয়েরে হয় দে, হুজুর, আঁই বাইত অইতাম আইস্যি। বাড়ি হডে? ফলনা জাগাত। হয় তুঁই থানবীর হাছে বাইত ন অইয়েরে এডে কা আইস্যো? এল্লো, আইজকাল ফির অলে মুরিদ ফাইলে ফেরত দে নাকি? মাতো না। আরো ফাইল্লে খোয়াইশে ফাইশে ফইসা গরি ভালা তাইলে হয় দে, বাজি তোর অইলে ফাইল্লে আর উগ্গা আনিস। কেন হ? যিবা আঁরে খেতে কুতে দিবো। হযরত মাদানী রহমতুল্লাহ আলাইহি হদ্দে, তাঁর নবীর হাছে বাইন নু এডে আইস্যো, হয় দে হুজুর গেইলম লড়াই দিয়ে তাল্লা আইস্যি দি। হয় দে আঁই তোঁয়ারে নিয়েরে তাঁর নবীর হাছে বাইত গরাই দিলে রাজি আছো নি? মানুষ ইবা হয় দে হুজুর আর হনো হতা আছে না, এত বড় হাম কেনে গইজ্জুম, অনে কেনে যাইবেন? হয় দে টেনশন ন গইজ্জো। রাতিয়া বলে হযরত শেখুল আরব আল আজম আওলাদে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম গভীর রাইতত হাজ-হাম সারিয়েরে সাধারণ উগ্গা আওয়াম মানুষ লই রওয়ানা অইয়্যে হযরত থানবীর হাছে বাইত গরাই দিবার লাই। যেত্তে বলে থানবীর দরবারত ফোঁইছ্যে, হযরতর লই দেহা গরিবার টাইম শেষ অই গেইয়্যে। এডে থানবী সত্তে নিয়ম কানুন বেগ্গিন আছিল, বড় হরা হরা। মেহমান দুয়া আইস্যে, টাইম মতো যোগাযোগ গরি নাস্তা বানাইয়্যে। আর উগ্গা আইস্যে দে হতক্ষণ ফরে খাইবো দে এতক্ষণত। হুজুরে হয় দে, ভাই, जिस वक्त नाश्ता का ऑर्डर दिया गया, उस वक्त आप मौजूद न थे। अभी फिर मुझे फुर्सत नहीं नाश्ता तैयार कराने की। যেত্তে নাস্তার অর্ডার দেয়া গেইয়্যে, তখন ন আছিলেন। এহন আঁত্তে আবার নতুন ভাবে নাস্তা বানাই অনরে খাবাইবার টাইমই আঁত্তে নাই। তখন ইনরে হয় দে মুসলমানি হতা, ইনরে কি হয় দে? মুসলমানি হতা। অনে জারিত ফাইল্লেও ভালা, জারিত ন ফাইল্লেও কেন গরিবেন, হতা মুসলমানি। হযরত থানবী রহমতুল্লাহ আলাইহির নিয়ম কানুন। হুজুরে হাদিয়ার তিন্নো স্তর রাইক্যে। হউয়ো? মাতো না। লম্বর 1, যিবারে নাস্তা খাবাইতো মনে হঅর, ইবারে টাকা ফইসা দিয়া আইবো। ইবা যেত্তে মনে হয়, যেনে মনে হয়, যিয়ান মনে হয়, ইয়ান খাইবো। টর ফাইয়্যন ন? 2 নম্বর, ফুছার গরিবেন, কি খাইবো হুজুরে? হুজুর অইলে এরি, আর যেইবো কেনা, এনে তেকান হুজুর অলর বেশা বাই তাল্লা হইদ্দি। হুজুরে কি খাইবো ফুছার গরিবেন, সেইম জিনিস হুজুরর হাছে নিয়েরে দিয়া আইবেন। ইবা অইলদে 2 নম্বরর মেহমানদানি। 3 নম্বর অইলদে কি খাইবো টা খাইবো চঅন টঅনর দরকার নাই, হুজুররে ছেঁচাই ছেঁচাই বরকত লইবাল্লাই বাড়ির নিয়ম। আঁই যিয়ান মনে হয় ইয়ান ফাগাইয়্যুম, হইয়্যুম দে হুজুর খা। ইবা হ নম্বর? গোসা ন অইয়্যন, ইন থানবীর হতা নকল গরি দাঁই কিত্তে পারে। ইবা হ নম্বরর মেহমানদারি? আঁর বাড়িত লই যাইয়্যুম, যিয়ান মনে হয় ইয়ান আঁই ফাগাইয়্যুম। ন খাইতো চাইলে হইয়্যুম দে হুজুর অনল্লাই গজ্জি দি হঅন ফরিবো, নইলে অইতো ন। এক মানুষ আইস্যে বলে সিধা শান্তি হুজুরর হাছে মেহমানদারি 1 নম্বর, 2 নম্বর গরাইবো দে, হ নম্বর? তইলে কি নাস্তা? ও হয় দে গুলগুলো, ও ফুয়া ন আছে না, গুলগুলো। ইবা আরেক ঠান্ডা মেজাজ, হয় দে হুজুর হউয়ো, হয় দে উগ্গো। হুজুরে নাস্তার দল লইয়্যে দে উগ্গো গুলগুলো। ইতে হয় দে আঁই উগ্গো গুলগুলো ইবা হইল্যা লই যাইয়্যুম। বাড়িত আইয়েরে বলে বড় চাই উগ্গো ডেক লইয়্যে। 2-4-10 কেজি আটা লইয়্যে। ইন দিবাল্লাই তল দিয়েরে 8-15 কেজি, 10-15 কেজি সয়াবিন তেল দিয়্যে। ইন বেগ্গিন নিচদি দি, ভালা মতে অগিনরে মাখি, 8-10 কেজি অলা গুলগুলো উগ্গো বানাইয়্যে। দুইজনে ভার গরি বলে হজরতর দরবারত লই গেইয়্যে, হজরত থানবীর দরবারত। হুজুরে ফুছার গরের দে কি অবা? হয় দে হুজুর গুলগুলো। তো তোঁয়াল্লাই উগ্গো হচ্ছিল দি, হুজুর উগ্গো আন্নি দি। হউয়ো? হজরত থানবীয়ে বলে কি হইয়্যে, هر چه باشی باش لیکن اندک دیوانه باش، هر چه باشی باش لیکن اندک دیوانه باش। ওরে যেইল্যা অইবা এক্কানা লুজ অইয়ো, লুজ অইলে হামই ন গরি ফেলাইত ফারিবা। হজরত থানবীর লই দেহা গরিবার টাইম শেষ অই গেইয়্যে। মাদানী রহমতুল্লাহ আলাই গেইয়্যে দে মানুষ অইবারে লই, আর সাইডে যাইতাম ন, ডাইরেক্ট হই যাইয়্যুম গই। হজরত মাদানী রহমতুল্লাহ আলাই আওয়াম মানুষ ইবারে লইয়েরে গেইয়্যে দে থানবীর লই দেহার টাইম শেষ অই গেইয়্যে। হজরত মাদানী রহমতুল্লাহ আলাই ফরমার, আঁই চাইলে ডাকিত ফারি, কিন্তু তাঁইর স্বাধীনতার মইধ্যে আঁই আঘাত কিল্লা ঢাইলতাম, প্রয়োজন কি? রাইত্তান গেলে গই তো যোগাযোগ গরিত ফারির। হজরত মাদানীত্তে রাতিয়ে ঠান্ডার দিনত বই থাঅনর অইব্যেস ইন বউত ফুরানা। সুবহানাল্লাহ। রাস্তাঘাটে ফরি থাইকতো, রোডত্তুন তরমুজর ছোলা খাইয়েরে মাইনষে ফেলাই দে, এগিন আঁচি আঁচি খাইয়েরে জীবন যাপন গইত্তো, আর বুখারী শরীফর ক্লাস দিতো। সাইডেদি মসজিদ এক্কানত যাইয়েরে বলে, আওয়াম ইবারে লইয়েরে, মসজিদর দরজাও বাঁধা নাই, ঘর লইয়্যি, ভিতরে কিল মারি দিয়্যি, খেতাহানি যিন আছে ইন বেগ্গিন উইতরে দিয়্যি, ইতা নাক টানি টানি ঘুম যার, হুজুর বলে উয়া ফারি বই রইয়্যি, উয়া ফারি বইত আইলে শীত হম গরায়, শুইলে শীত গরায়, এডে শুই চঅন না, ইয়ত হম্বল এক্কান লইতো মনে হইবো, এনে বই রইয়্যুম দে শীত ন গরার দে। রাইত যেত্তে গভীর অইয়্যে, খেয়াল গরি ফুনি, রাইত যেত্তে হদ্দুর অইয়্যে, হযরত থানভী রহমতুল্লাহ আলাইহি হঠাৎ গরি দরজা দুনোয়ানরে বালা মারি, দুই দরজা আছিল না, এক দরজা আছিল, বালা মারি, ঠেঙত জোতা নাই, পায়জামা ফরা, গাত হনো হোত্তা নাই, ফাগলর মতো দুঁরের। বারান্দায় বারান্দায় ফাগলর মতো দুঁরের, হডে দুঁরদ্দে? খানকায়ে এমদাদিয়ত। খানকা ইয়ানর নাম কি? এমদাদিয়া। প্রতিষ্ঠাতা হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহি। হযরত থানভীর পীর সাব, থানভী সাবরে হইয়্যে দে, থানভী সাব দেওবন্দত্তুন ফারেগ অনর ফরে 14 বছর কানপুর মাদ্রাসাত ফরাইয়্যে, হাটহাজারী মাদ্রাসার শেখুল ইসলাম মাওলানা শাহ হাবিবুল্লাহ সাব রহমতুল্লাহ আলাইহি হযরত থানভীর হাছে কানপুরত বুখারী শরীফ ফইজ্জে। বর্তমান মোহতমিম সাব হাটহাজারীর দাদা। বর্তমান হাটহাজারীর মোহতমিম সাবর বউত অসুখ, মাওলানা মুফতি খলিল আহমদ সাব, দোয়া গইজ্জুন, আল্লাহ পাকে সেহেত দিবার লাই। আঁরার সঙ্গী, আঁরার জমাতি। ও হযরত থানভী রহমতুল্লাহ আলাইহিরে ফরমাইয়্যে হনে? হাজী এমদাদুল্লাহ সাব মুহাজিরে মক্কি। হদ্দে চাইয়ো, তুঁই এই মাদ্রাসাত্তুন হনো হারনে ফিথক অই গেলে, হনো মাদ্রাসার নিয়োগ ন লইয়ো। খানকার জিম্মাদারি লওয়া ফরিবো, আঁই যাইয়ুম গই এত্তুন। হডে যাইবো দে? মুহাজিরে মক্কি। হযরত হাজী সাব রহমতুল্লাহ আলাইহির কবর হডে? জান্নাতুল মুআল্লা। জান্নাতুল মুআল্লার কবরস্থান মক্কা শরীফত্তুন সাফা মারওয়া সাই গরি গেট ইয়ানদি বাইর অইলে আর হদুগ্গুন আঁডিলে 15-20 মিনিট জান্নাতুল মুআল্লা ফাইবো। জান্নাতুল বকি বেগ্গুনে চিনে, জান্নাতুল মুআল্লা বেগ্গুনে ন চিনে। এডে হযরতে হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহির কবর আছে এবং হযরতে খদিজার কবর আছে এবং হযরতর ছেলে কাসেম তৈয়ব তাহেরর কবর আছে। এডে আবু তালেবর কবরও আছে। হযরত থানভী রহমতুল্লাহ আলাইহি আধা রাইতত বাইরে গিয়ে, বউতক্ষণ দুঁরের ইক্কে ইক্কে ফাগলর মতো, এডে বউত মুরিদ অল চেতন অই গিয়ে। হযরত থানভীত্তে ফুছার গরের, কি হুজুর, কি সমস্যা? হদ্দে না, রাতিয়া উগ্গুয়া মেহমান আইস্যে, হন্দি আছে চঅ। রাতিয়া উগ্গুয়া মেহমান আইস্যে, হন্দি আছে চঅ। বেগ্গুনে তোয়ার, হুজুর, হনো মেহমানর খবর তো ন ফাইর। হদ্দে মেহমান আইস্যে দে হনো সন্দেহ নাই, 100%। আঁই তো আরামর বিছানাত ঘুম গেইলাম। হঠাৎ গরি আল্লাহর হাবিবরে খাবত দেখির, বড় রাগান্বিত রাগ। আল্লাহর হাবিবে আঁরে হদ্দে, আশরাফ আলী, तू आराम के बिस्तर पे सो के आराम कर रहा है और एक मेरे लख्ते जिगर सर्दी में तड़प रहा है। আশরাফ আলী, আরামর বিছানাত ঘুমাইতেছ, আঁর উগ্গুয়া হইলজার টুরা ঠান্ডাত ছটফটার দে, তোঁয়াত্তে খবর আছে নি? হযরত থানভী ফরমাদ্দে, এহন তো বুঝিত ন ফারির। আল্লাহর হাবিবর হইলজার টুরা ইবা হন, হন্দি আইলো, হডে আইলো, চারিখানেদি তালাশ গরের। হঠাৎ ইন তো বউতক্ষণ যারগই সময়, 2-4 মিনিট অই গিয়ে নাকি? বউত সময় যারগই, হঠাৎ গরি মানুষ উগ্গুয়া আইস্যে, হুজুর, আঁই রাতিয়া খবর ফাই দে, ওই মসজিদত বলে দুয়া মেহমান ঢুইক্কে আধা রাইতত। হযরত থানভী জোতা টোতা ছাড়া ফাতাইজ্জে দুঁর দি যাইয়েরে দরজা বাইজ্জের, হন আছো দরজা খুলো, হন আছো দরজা খুলো। হযরত মাদানী তো ঘুম ন যায়। উয়া ফারি বই আছিল দি। হযরত মাদানীয়ে বলে উগ্গুয়া শব্দ জবাব দি, अभी दरवाज़ा नहीं खोला जाएगा, सुबह को खोला होगा। এখন দরজা খোলা যাবে না, সকালে খোলা হবে। হযরত থানভী ফরমাইতেছেন, এখন দরজা খোলো, वरना अशरफ अली यहाँ इंतकाल हो जाएगा। আর না হয় আশরাফ আলী হার্ট ফেল গরিবো, হন আছো দরজা খুলো। হযরত মাদানী দরজা খুলি দিয়ে, আওয়াম মানুষ ইবা বাইর অইয়ে, হুজুর উদ্দো নিল্লি। হযরত থানভীয়ে ফুছার গরেদ্দে, কিরে ও ভাই, অনে এডে কা? হযরত মাদানী বয়সে ছোড আছিল, থানভী বয়সে বড়। অনে এডে কা? হদ্দে না, আইস্যিলাম দে অনর লয় দেহা গরিবেল্লাই, এক্কান হাজ আছে। ওমা, তুঁই আঁর লয় দেহা গইল্লা, অনে এডে কা? হদ্দে না, অনর লয় দেহা গরিবার টাইম শেষ অই গিয়ে। হযরত থানভীয়ে ফরমাদ্দে, मदनी के लिए भी कानून है। আঁর এডে কি মদনীর লাই কানুন আছে না? হযরত মাদানী ফরমাদ্দে, হুজুর, ইয়ান তো এডে লেখা নাই। অনর এডে কেনে আঁই স্বাধীনতাত আঘাত গইজ্জুম? হদ্দে চলন। হযরত মাদানী রহমতুল্লাহ আলাইহি ফরমাদ্দে, আঁর এক্কান হাম গরন ফরিবো। হযরত থানভী রহমতুল্লাহ আলাইহি ফরমাদ্দে, এক্কান ন, যত আছে হাম বেগ্গুন গইজ্জুম, চলো। খানকাত গিয়ে, অজু কালাম বানাইয়ে, আলকা পাতলা নাস্তা ফানির খানা ফিনার ব্যবস্থা গইজ্জে। শেষ অনর ফরে হযরত থানভী নবী ফুছার গরের দে, ভাই কি হাম? হয় দে এই মানুষ্যারে এক্কানা বাইত গরাই ল। আদানা একজন স্বাভাবিক একজন আওয়াম মানুষ, ইবারে বাইত গরাইবার লাই হযরত থানবী এদ্দুর লাম্বা, থানবীর দরবারত হযরত মাদানী সফর গইল্লো। মুসলমান দুনোজন আরামত বিছানাত ঘুম গেইয়্যে, আল্লার ওলি দুনুয়া, মুরব্বি দুনুয়া ঘুম গেইয়্যে। ঘুম যঅনর ফরে ফোঁয়াইত্তে আবার উডি গেইয়্যে, উজু কালাম বানাই তাহাজ্জুদ ফরের। সুন্নত আজান দিয়ে, সুন্নত ফইজ্জে, জমাতর টাইম হাছাইয়্যে, মসইদত রওয়ানা অইয়্যে। হযরত থানবী আগে আগে আঁডের, হযরত মাদানী ফিছে ফিছে আঁডের। হযরত থানবী সাব জুতা বারে খুলি মসইদত গল্লইয়্যে। হযরত মাদানী রহমতুল্লাহ আলাই থানবীর জুতাইনরে বলে নিজে আতত লইয়্যে। হযরত থানবী কিছু ন হয়, জুতাইন নিয়েরে হযরত মাদানী মসজিদর ভুতরে এক জাগার মইধ্যে রাইক্যে, হন্নর রাইক্যে সই দিয়ে। এর ফরে নমাজ শেষ অনর ফরে হযরত থানবী বলে অইন্য দিন মসজিদত্তুন বাইর অইতে দেরি গইত্তো, আজিয়া বলে দেরি ন গরের। সালাম ফিরনরে এনে মোটামুটি বাইরে গেইয়্যে, আইয়েরে নিজর জুতার হাছে গেইয়্যে, জুতা দুনুয়ানরে বলে বুঁর তলে লই হাইল্যা ঠেঙে আঁডা দিয়ে। হযরত মাদানী বারবার হঅর, হুজুর জুতা ফাআত দঅন না। হযরত থানবী ফরমাদ্দে, যেই জুতাত হুসাইন আহমদর আত বাজি গেইয়্যে, এই জুতাগিন আশরাফ আলীর ঠেঙত দঅন হারাম অই গেইয়্যে। হুসাইন আহমদ মাদানীয়ে জুতা আবার আতত ধরিবো, এই জুতা আবার আশরাফ আলী ফাআত দিবার লাই এই ক্ষমতা হডে ফাইল? এই জুতা আর হাতত দেয়া, ফাআত দেয়া যাইতো ন। এই জুতারে বলে ধুই ধাইয়েরে আতর চাইর লাগে আলমারিত রাই দিয়ে, সারা জীবন আর হনোদিন জুতাইন ন ফরে। أولئك آبائي فجئني بمثلهم، أولئك آبائي فجئني بمثلهم، إذا جمعتنا يا جرير المجامع. হযরত থানবী রহমতুল্লাহ আলাইরে হুজুরর পীর সাব হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহি হইয়্যে দে, ও মদরস যিয়ান ফরাইতা লাইগ্যো, এই মদরসত্তুন আলগ অনর ফরে হনো মদরসত নিয়োগ ন গরিবা, জইন ন অইবা। 14 বছর বলে এডে কানপুরত ফরাইয়্যে, এত্তুন আলগ অনর ফরে হযরত হাজী সাব রহমতুল্লাহ আলাই, থানবী রহমতুল্লাহ আলাইরে খানকায়ে এমদাদিয়ার জিম্মাদারি বুঝাই দের। মুসলমান, সমস্ত জিনিস বাগে বুঝাই দের। হযরত থানবী ফরমাদ্দে, হুজুর, ইন তো বেগ্গিন কিতাবাদির ব্যাপার। হুজুরর সিনাত্তুন আঁরে কিছু ন দিবেন না? হযরত থানবী রহমতুল্লাহ আলাইরে হযরত হাজী সাব রহমতুল্লাহ আলাইহি বলে সিনাত লই বাজাইয়েরে চেয়ারিবে ফইজ্জে। جمله اوراق کتب در نار کن، جمله اوراق کتب در نار کن، جمله اوراق کتب در نار کن، سینه را با نور حق گلزار کن، سینه را با نور حق گلزار کن. আল্লাহ পাকে ফরমার, يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. ও বাজি, এহন হযরত মদনীও নাই, এহন হনো হযরত থানবীও নাই। মুসলমান, শাইখুল ইসলাম আল্লামা শাহ আহমদ শফি সাহাবও নাই, আল্লামা শাহ আব্দুল কাইয়ুম সাহাবও নাই, আব্দুল আজিজ সাহাবও নাই, মুফতি আহমদুল হক সাহাবও নাই, মুরব্বি অক্কল গেইয়্যে গই। এহন যুন মুরব্বি আছে, যাচাই বাছাই গরি যোগাযোগ গরিবেন, সম্পর্ক রাইবেন। আর নাই মত্তুন খানামো বালা ন না যেইল্লা আছে। হযরত থানবী রহমতুল্লাহ আলাইহি এক জাগাত ফরমার, چونکه شد خورشید ما را کرده داغ، چونکه شد خورشید ما را کرده داغ، چاره نبود بر مقامش از چراغ. দিনভর সূর্য আছিল, দুনিয়ারে আলোকিত গইজ্জে। সইন্ধ্যার সময় সূর্য অস্ত গেইয়্যে, ইয়া কি আঁধারত বই থাইবেন, না চেরাগ জ্বালাই অইলেও হাম সারিবেন, আতবাত্তি জ্বালাই অইলেও হাম সারিবেন, লাইট দি অইলেও হাম চালিবেন? দিলর মইধ্যে লাইটর দরহার ন অয়, এক্কো সূর্যয়ে হাম বেগ্গিন সমাধান গরি ফেলাইয়্যে। এহন যহন লাইট গেইয়্যে গই, সূর্য গেইয়্যে গই, আতবাত্তি চেরাগ এদ্দে মোমবাত্তি দিয়েরে হাম সারন ফরিবো। যেই জমানাত যিয়ান আছে, যেগুন আছে, উনুর কদর গরন ফরিবো। چونکه شد خورشید ما را کرده داغ، چونکه شد خورشید ما را کرده داغ، چاره نبود بر مقامش از چراغ. چاره نبود بر مقامش از چراغ। আঁই তো অনারার মাদ্রাসা, ফতেপুর মাদ্রাসাত থাকি বউত দিন অইয়ে, আলহামদুলিল্লাহ। ইয়া, এনে শুকরর লাই হইদ্দে, আল্লার নিয়ামতর শুকরিয়া হিসাবে 42 বছর ফরাইয়া ফতেপুর মাদ্রাসাত লাগাতার 5 হিজরিত্তুন 47 হিজরি ফইয্যন্ত। দোয়া চাই। আঁরার এক্কান শেখুল ইসলাম আল্লামা শাহ আহমদ শফি রহমতুল্লাহ আলাই হজরতর ফরামর্শ মতো এক্কান মহিলা মাদ্রাসা গইজ্জি। মাদ্রাসার ফিছদি হামিদিয়া মহিলা মাদ্রাসা। 6 বছর অইতে দওরায়ে হাদিস ফরাইর। এ বছর বুখারী শরীফ ফরেদ্দে আঁরার ফতেপুর হামিদিয়া মাদ্রাসাত 16 জন ছাত্রী আছে আল্লায় দিলে। সাম্যর বছর আরো বাড়িবো, তারফর আরো বাড়িবো। এক তালার হাম শেষ অইয়্যিল, দোতালার হাম শুরু গইজ্জি আঁরা গত নভেম্বর মাস অইতে। এহন দোতালার হাজ চলের, লোয়া টোয়া কিনি ফেলাই মোটামুটি যা লাগের, ফুরা ছাদ ন, 5000 ফুট ফইয্যন্ত গরা যার বর্তমানে, আর তোরা বাকি রইয়্যে, একসাথে ন ধরি হাম বড় দে। লোয়ার ব্যবস্থা অইয়্যে, এহন ইডও এক ডইলে মিক্কে আইয়্যের, বালুরও দরকার আছে, সিমেন্টও বউত দরকার আছে। অনারারে দোয়ার লাই হইদ্দি, সাপ্তা 10 দিনর ভুতর, 10 দিন লাইগতো ন, ইনশাআল্লাহ এডে ভুতর আঁরা ছাত ইয়ান দোতলার ছাদ ঢালাই গইজ্জুম। অনারার হাছে বেগ্গুনর হাছে দোয়া চাই, সুযোগ ফাইলে দয়া গরিবেন। দরুদ শরীফ ফরি আঁরা, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. অ, মুরুব্বি অল তো বেগ্গুন গেইয়্যে গই। আঁর মৌলানা ফয়েজ আহমদ সাব হুজুর বহু বড় গভীর ফানির মাছ। বেশাবেশি এলমর অধিকারী। আঁই হুজুররে বউত দিন অইতে, ছোডত্তুন অইতে চিনতাম। আঁর লয় ফরাফরির সম্পর্ক নঅ, আঁই হুজুরর হাছে আই নঅ ফরি, কিন্তু নঅ ফরিলে ওস্তাদর মতো আঁই এহতেরাম গইত্তাম, সম্মান গইত্তাম। অনারা এই হুজুরত্তানা এহন মুরুব্বি দুইজন আছে। এই হুজুরত্তানা হাফেজ আবুল কালাম সাব হুজুর, মাওলানা শফি সাব হুজুর, বড় বড় আলেম, বড় মুরুব্বি, বড় অলর সম্পর্ক আছিল। অ, ইতানার হায়াত দারাজির লাই দোয়া গরিবেন, এলাকার লাই দোয়া গরিবেন। এই মাহফিল আজিয়া অদ্দে 43 বছর অইতে, অ, ইয়ানর লাইও বেগ্গুনর হাছে দোয়া চাই। ওয়াজর বিচখান দি আঁই দোয়া গইত্তাম ন, ফরদিয়ারে ওয়াজ শেষ অইলে দোয়া অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। আমরা সকলে ধৈর্য সহকারে বসি। ইনশাআল্লাহ।